كذبت عاد فكيف كان عذابي ونذر. إنا أرسلنا عليهم ريحا صرصرا في يوم نحس مستمر. تنزع الناس كأنهم أعجاز نخل منقعر. فكيف كان عذابي ونذر. ولقد يسرنا القرآن للذكر فهل من مدكر. كذبت ثمود بالنذر. فقالوا أبشرا منا واحدا نتبعه. فقالوا أبشرا منا واحدا نتبعه إنا إذا لفي ضلال وسعر. أألقي الذكر عليه من بيننا بل هو كذاب أشر. سيعلمون غدا من الكذاب الأشر. إنا مرسل الناقة فتنة لهم فارتقبهم واصطبر. ونبئهم أن الماء قسمة بينهم. كل شرب محتضر. فنادوا صاحبهم فتعاطى فعقر. فكيف كان عذابي ونذر. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ނޫނު ވެލިދޫ ތަނޑިރަންމާގޭ އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ހަނދާނުގަ ބޭއްވުނު އަލިނޫރު ޤުރުއާން މުބާރާތް ނިމުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވާ އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދަންނަވަން. މި މުބާރާތަކީ ނޫނު ވެލިދޫ ތަނޑިރަންމާގޭ އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ހަނދާނުގަ އަލިނޫރު ޤުރުއާން މުބާރާތް ތިނެއް ނަމުގަ ބައުކަލޯއިން އިންތިޒާމްކޮށްގެން ބޭއްވުނު މުބާރާތެއް. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔަވައިދެއްވީ މުބާރާތުގެ ބައިވެރި އެއްކަމުގައިވާ ކީ ސްޓޭޖް 2ގެ ދަރިވަރު ލިވިޔާ މުޙައްމަދު. ދެން ކުރިއަށްދާނީ ބައުކަލޯގެ ފަރާތުން ބައުކަލޯގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އަނީސްގެ ވާހަކަ ދެއްކުން. އަލްފާޟިލް މުޙައްމަދު އަނީސް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އާދެ، އަޅުގަނޑުމެން ބައުކަލޯގެ ފަރާތުން އިންތިޒާމްކޮށްގެން އަލިނޫރު ޤުރުއާން މުބާރާތް ބޭއްވޭތާ މީ ތިންވަނަ އަހަރު. މި މުބާރާތަކީ ނޫނުވެލިދޫ ތަނޑިރަންމާގޭ އަލްމަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ހަނދާނުގަ ކުރިއަށް ގެންދެވޭ މުބާރާތެއް. ދެން އަޅުގަނޑު މިއޮތީ ވަރަށް ހާއްސަ ނަންބަރެއް. އެއީ، އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް މި މުބާރާތަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރުން. އެއަށްފަހުގަ އަހަރަކަށްވުރެ އަހަރެއް އަޅުގަނޑުމެން މިދަނީ މުބާރާތުގެ ކޮލިޓީ ރަނގަޅު ކުރަމުން، މުބާރާތް އިތުރަށް ފުޅާ ކުރަމުން، ވަރުގަދަ ކުރަމުން. މިއަހަރު، މިދިޔަ އަހަރުގެ ނަތީޖާއަށް ބަލާއިރު، ޖަޖުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔައީ، މިއަހަރު ކުދިންގެ ކިޔެވުމާ ކަންކަމަށް އައިސް ހުރި ކުރިއެރުން. ހަމަ އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަންނަ އަހަރު މި މުބާރާތް، އަލިނޫރު ގުރުއާން މުބާރާތު، މީގެ ހަތަރުވަނަ މުބާރާތް އަންނަ އަހަރު އޮންނާނެ އިރާދަކުރެއްވިއްޔާ. އަދި މި މުބާރާތުގަ އަޅުގަނޑުމެންނާ އަދި އާއިލާގެ ފަރާތުން މަޝްވަރާ ކުރުމަށްފަހު އަޅުގަނޑުމެން ނިންމީ މިއަންނަ އަހަރު މުބާރާތް ފެށުމުގެ އެއްމަސް ދުވަސް ކުރިން ކުދިންނަށް ތަމްރީނުތައް ދޭން ފެށުމަށް. އެއީ، އަޅުގަނޑުމެން މި ތަމްރީނުތަކުގެ ސަބަބުން ކުދިންނަށް މިއާ ކުރިއެރުން މީ ހަމައެކަނި މި މުބާރާތަށް އެކަންޏެއް ނޫން، ވެލިދޫގެ ދަރިންނަށް ލިބުނު ކުރިއެރުމެއްކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. މިކަން އިތުރަށް ކުރިއަށް ގެންދިއުމަކީ ބައުކަލޯގެ ވެސް އަދި އާއިލާގެ ވެސް ވަރަށް ބޮޑު އެދުމެއް. އެހެންވީމާ އަޅުގަނޑުމެން މިއަންނަ އަހަރު މި މުބާރާތް މިއަށްވުރެ ކުލަގަދަކޮށް، މިއަށްވުރެ ފުޅާކޮށް، އަދި ގަވާއިދަށްވެސް ބައެއްކަހަލަ ބަދަލުތައް ގެނައުމާ އެކީގަ ވީހާވެސް ފުރިހަމަކޮށް ބޭއްވުމަކީ އެއީ އަޅުގަނޑުމެންގެ އަމާޒު. ދެން ހަމަ މިއަހަރު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން މިދިޔަ އަހަރު ބައިވެރިވި އަދަދަށްވުރެ މިއަހަރު ބައިވެރިވި ކުދިންގެ އަދަދު ގިނަ. ދެން މުޅިން އަލަށް އަޅުގަނޑުމެން ވާނީ މިއަހަރު އެންމެ ތުއްތު ކުދިންނަށްވެސް މި މުބާރާތުގެ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލާފަ. އެގޮތުން ހަ ކުދިން ބައިވެރިވި. އެ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަމަށް އެއީ. މި ގުރުއާން މުބާރާތް އިތުރަށް ކުރިއަށް ގެންދިއުމަށް ހުރިހާ ބޭފުޅުން ތި ދެއްވާ އެއްބާރުލުމަށް ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑުގެ ފަހުން ހުރި ކަންތައްތަކަށް ފުރުސަތު ދެމުން އަދި މި މުބާރާތުގެ އެކި ވަނަވަނަތަކަށް ހޮވޭ ދަރިވަރުންނަށް ހަމަ މަރުހަބާ ދަންނަވަމުން، މިތަނަށް ވަޑައިގެން އެންމެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަނީސް. ދެން ކުރިއަށްދާނީ ފަނޑިޔާރުންގެ ފަރާތުން ފަނޑިޔާރު އަލްފާޟިލް ޔައިޝް މުޙައްމަދު ނިޔާޒްގެ ވާހަކަ ދެއްކެވުން. އަލްފާޟިލް ޔައިޝް މުޙައްމަދު ނިޔާޒް. މާފް ކުރައްވާ، ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދައްކަވަނީ ޔޫޝައު ޙަސަން. އަލްފާޟިލް ޔޫޝައު ޙަސަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ހަނދާނުގަ ބޭއްވުނު ތިންވަނަ ޤުރުއާން މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. މުބާރާތުގެ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދައްކަން ލިބުނު ފުރުސަތުގަ އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލާ ހިތްވަނީ، މިދިޔަ އަހަރުގެ މުބާރާތާ މިއަހަރުގެ މުބާރާތާ އަޅާ ބަލާއިރު، ބައިވެރިންގެ ކިޔެވުމަށް ޖުމްލަކޮށް ބައިވެރިންގެ ކިޔެވުމަށް އައިސް ހުރި ގިނަ ހެޔޮ ބަދަލުތަކެއް ހުރިކަން. އެގޮތުން އަޅުގަނޑުމެންނަށް ބައިވެރިންގެ ފަރާތުން ޖުމްލަކޮށް ފާހަގަކުރެވުނު އެންމެ ރަނގަޅު އެއްކަމަކީ، ބައިވެރިންގެ ކިޔެވުން ކުރިއަށް ގެންދިޔައިރު، ކިޔެވުމުގަ އަޑުގެ މިނިވަންކަން، އަޑުގެ ސާފުކަން ހުރިހާ ބައިވެރިންގެ ކިޔެވުމުގަވެސް ވަރަށް ފުރިހަމަކަން، އަޑު ކިޔެވުމުގަ އުނދަގޫކަން މަދު، އަދި ދަތިކަން މަދު ކިޔެވުންތަކެއް އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަކަން ފާހަގަކޮށްލަން. އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އިތުރު ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލާނީ، ވަރަށް ގިނަ ބައިވެރިން އެހެން ކުދިންގެ ކިޔެވުން ނަކަލުކޮށްގެން، އަޑުއަހައިގެން ކިޔެވުން ފަރިތަކޮށް ދަސްކުރަން މަސައްކަތްކޮށްފަ ހުރިކަން. އަޅު މި ދަންނަވަނީ މުބާރާތްތަކުގެ ރަނގަޅު ވަނަތައް ހޯދާ، މުބާރާތްތަކުގަ ރަނގަޅު ކާމިޔާބު ހޯދާ ކުދިންގެ ކިޔެވުމުގެ ވައްޓަފާޅިތައް ގިނަ ކުދިންތައް އަޑުއަހައިގެން ދަސްކުރަން މަސައްކަތްކޮށްފަ ހުރިކަން. އެކަމު އެކަން ވެސް ރަނގަޅުކޮށްލަންވި ގޮތަކީ، ކިޔެވުންތައް އަޑުއަހާއިރު އަޅުގަނޑުމެން އަބަދުވެސް ސަމާލުކަން ދޭންވީ، އަޑުއަހާ ކިޔެވުމަކީ އެ ކިޔެވުމުގެ އަސްލު ކިޔެވުން، އޮރިޖިނަލް ކިޔެވުންތޯ ޔަގީންކުރަން. އަޅު ރަނގަޅު ކަމެއް ގޮތުގަ މި ފާހަގަކުރީ، ޤުރުއާން ގިނަ ގިނައިން އަޑުއަހާ އޭގެ ކިޔަވާ ގޮތްތަކާ ވައްޓަފާޅިތައް އެނގިގެން، ނަގާގަނެގެން، ދެނެގަނެގެން ކިޔެވުމަކީ ރަނގަޅު ކަމަކަށް ވީހިނދު، މުބާރާތްތަކުގަ ވަނަ ހޯދާ ކުދިންގެ ކިޔެވުންތައް ނަކަލު ކުރުމުގެ ބަދަލުގަ، އަޅުގަނޑުމެން އެ ކުދިން އެ ކިޔެވުންތައް ދަސްކުރީ ކިހިނެއްތޯ ބަލާއިރު، އެ ކުދިން ވެސް މި ހުންނަނީ އެ ކިޔެވުންތަކުގެ، އެ ރާގުތަކުގެ އަސްލު ރާގުތައް، އަސްލު ޤާރީންގެ ކިޔެވުންތައް އަޑުއަހައިގެން އެ ކިޔެވުންތައް ނަކަލުކޮށްފަ. އެހެންމަ އެކަހަލަ ކަންކަމަށް ސަމާލުކަން ދީގެން، އަދިވެސް ބޮޑަށް ގިނައިން އަޑުއަހައިގެން، އެ ރާގުތަކުގަޔާ އޭގަ ކިޔެވުންތަކުގެ ތަޖުވީދުގެ ޙުކުމްތަކާ އެ ކަންކަމުގަ އެ އަދާކުރާ އަކުރު އަދާކުރުންތަކާ، މައްދުތަކާ، ޣުންނަތަކާ، އަދި ރާގުގާ އަޑުގެ ހަމަތަކާ، ވޭރިއޭޝަންތައް އަދިވެސް ގިނައިން އަޑުއަހައިގެން އެނގިގެން ނަގާގަނެގެން ފަރިތަކުރާ ކަމުގަ ވަނީ ނަމަ، މިހާރަށްވުރެން ވެސް ދަރިވަރުންގެ ކިޔެވުން އިތުރަށް ފުރިހަމަވެގެން ދާނެ. ކިޔެވުމުގަ ރަނގަޅު ކުރަން ހުރި ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ، ޖުމްލަކޮށް ގިނަ ބައިވެރިންގެ ކިޔެވުން މާ އަވަސްކަން. ކިޔެވުމުގަ ކިޔަވާ އެއްޗަކާ ހަގީގަތުގަ މި ވާހަކަ ދަންނަވާލުމުގެ ކުރިން އަޅުގަނޑު އަނެއް ނުކުތާއެއް ގޮތުގަ ފާހަގަކުރަނީ، މިހާރު ދަސްކުރާ ކުދިން ދަސްކުރުމުގަ އެބަޖެހޭ ޤުރުއާނުގަ ކިޔަވާ އެއްޗެއްގެ ނުވަތަ ޤުރުއާނުގަ އެވާ ވާހަކަތަކާ މެދު ވިސްނާ ފިކުރުކޮށްގެން ކިޔަވަން. އަޅުގަނޑުމެންނަކީ ޢަރަބި ބަސް ދަންނަ މީހުންނެއް ނޫން، ދިވެހިންނަކީ ޢަޖަމީން، ޢަރަބި ބަހުން ވާހަކަ ދައްކަން ނުދަންނަ މީހުން. އެހެންމަ އަޅުގަނޑުމެން ކިޔަވާއިރުގަ ފަރިތަކުރާއިރުގަ ވެސް ކީރިތި ޤުރުއާނުގެ މާނަޔަށް ބަލާގެން، އޭގަ އެ ބުނާ އެއްޗަކަށް ބަލާގެން، އެ ބުނާ ވާހަކަތަކާ މެދު ވިސްނާ ފިކުރުކޮށްގެން ކިޔަވާ ކަމުގަ ވަނީ ނަމަ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އަވަސް އަވަސް އަރުވާލާފަ ކިޔެވުންތައް ކުރިއަށް ގެންގޮސް ނިންމާލުމުގެ މި މައްސަލަތައް މަދުވެގެން ދާނެ. ހަމަ އެގޮތަށް ރާގު ދަސްކުރާ ކުދިންނަށް އަޅުގަނޑުމެން އަނެއް ނަސޭހަތެއް ގޮތުގަ ދޭން ބޭނުންވަނީ، ރާގު، ރާގުގެ ގޮތުގަ ނަމެއް ދިވެހި ބަހުން ދީފަ އޮތްކަމުގަ ވީ ނަމަވެސް، އެޔަކީ އަސްލު ހަގީގަތުގަ އިޙްސާސެކޭ. ޤުރުއާނަކީ ވާހަކަތަކެއް. މީގެ އެތަން އެތަން އަހަރު ކުރީގެ ވާހަކަތަކާ، މީގެ ފަހަށް ދުނިޔެ ހިނގާނެ، ދުނިޔޭ ކަންކަން ވާނެ ގޮތްތަކުގެ ވާހަކަތައް އޭގަ ބަޔާންވެގެންވާ މަތިވެރި ފޮތެއް ޤުރުއާނަކީ. އޭގަ ބުނާ ވާހަކަތަކާ މެދު ވިސްނާގެން އެ ކިޔެވުން ބައްޓަން ކުރާ ކަމުގަ ވާނަމަ، ރާގުގެ ގޮތުގަ ރާގަށްވުރެން ބޮޑަށް އަހަރުމެންނަށް އޭގެން ދޭހަވާނީ އިޙްސާސްތަކެއް. އެހެންވީމަ، އެކަން ރަނގަޅުކޮށްލުން، ޚާއްޞަކޮށް އަވަސްކޮށް ކިޔުމުގެ ކަންކަން ރަނގަޅުކޮށްލުމަށްޓަކާ، ބައިވެރިންނަށް އިނގިލި ޖައްސާގެން ނަމަވެސް، އިނގިލި ކިޔަވާ ތަނުގަ، ކުރިއަށް އޮތް ތަނުގަ ބައިވެރިން އިނގިލި ޖައްސާގެން އިނގިލި ޙަރަކާތްކޮށްގެން ނަމަވެސް، ނުވަތަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އެއާ މެދު ވިސްނާ ފިކުރުކޮށްގެން ނަމަވެސް، ކިޔެވުން ލަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޚާއްޞަކޮށް މުބާރާތެއްގަ ބައިވެރިންގެ ކިޔެވުން ހުށައަޅާދޭން ފަނޑިޔާރުންނަށް އިއްވާދޭން ލިބޭނީ އެންމެ ފުރުޞަތެއް، އިތުރު ފުރުޞަތެއް ނުލިބޭނެ. އެހެންމަ އެ ލިބޭ ފުރުޞަތުގަ ހަމަޖެހިގެން ވަރަށް ތަރުތީލުކޮށް ކިޔެވުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އިތުރު ކަމެއް ގޮތުގަ ތަޖުވީދާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ، މުބާރާތުގަ ވަރަށް ގިނަ ކުދިންގެ ކިޔެވުންތަކުން އަޅުގަނޑުމެންނަށް ޣުންނަތައް އެއްވަރު ނުވުމާ މައްދުތަކަށް ދިގުކޮށްދެމުން ނުވަތަ ކުރުކޮށްދެމުމުގެ މައްސަލަތައް ކުރިމަތިވި ފާހަގަ ކުރެވުނު. ޖުމްލަކޮށް އަޅުގަނޑު މި ދެންނެވީ ހުރިހާ ކުދިންގެ ފާހަގަވީއެކޭ ނޫން. ހަމަ މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު ކުރިއެރުންތައް ކުދިންގެ ކިޔެވުންތަކުގަ ހުރި ނަމަވެސް، ޖުމްލަކޮށް އެ މައްސަލަތައް އަޅުގަނޑުމެންނަށް ކޮންމެ ކުއްޖެއްގެ ވެސް ކޮންމެސް މިންވަރަކަށް ފާހަގަ ކުރެވުނީ. ދެންމެ އަޅުގަނޑު ކުރިން މި ދެންނެވި ރާގުގެ ކަންތަކާ މިކަންތަކާ ގުޅޭގޮތް އަޅުގަނޑު ކުޑަކޮށް ދަންނަވާލާނަން. ރާގު ދަސްކުރާއިރުގަ އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ދަރިވަރުން އަވަސް ރާގުތަކަށް ކިޔެވިއިރު ފާހަގަ ކުރެވުނީ ރާގުގެ އަސްލުގެ އެންމެ އާޔަތެއް ވަރު ދަސްކޮށްލާގެން ދަރިވަރުގެ މުޅި ކިޔެވުން ދަރިވަރުން މި ބިނާކުރަނީ، ބައްޓަން ކުރަނީ އެ އާޔަތުގަ ރާގު ކިޔާ ގޮތަށް. އޭގެ ބަދަލު ރާގު ދަސްކުރާއިރުގަ ފަސްވަރަކަށް އާޔަތް ނުވަތަ ފަސްވަރަކަށް ފޮޅުވަތް އެ ރާގަށް ކިޔާ ގޮތަށް، ރާގުގެ އޮރިޖިނަލްގަ ކިޔާ ގޮތަށް ދަސްކޮށްގެން، ދެން އޭގަ އެ ދާ ހަމަތައް ދަސްކޮށްގެން އެއާ އެއްގޮތަށް ތަރުތީބުން ކިޔަވާ ކަމުގަ ވާނަމަ، ރާގުގަ ޣުންނަ ކުރަނީ، ދަމަނީ، މައްދު ކުރަނީ، ކޮންކޮން ކަހަލަ ތަންތަނަކަށް ކިހާ މިންވަރަކަށް، އަދި ފުރަތަމަ އޭގެ ޙުކުމްތައް ދަރިވަރުންނަށް ނޭނގުނު ކަމަށް ވިޔަސް ކޮންމެސް ވަރަކަށް ނަގާގަނެވޭނެ. އެހެންމަ ދަރިވަރުންނަށް ރާގުގެ އަސްލު ހަމަތައް ނޭނގި، ރާގުގެ އެ ގެންނަ ބައެއް ވޭރިއޭޝަންތައް ގެންނަން ވެގެން ވަރަށް އާއްމު ވަރަށް މައްދު އަސްލީތަކަށް ވެސް އެބަހުރި ބައެއް ދަރިވަރުންނަށް ހަތަރު ހަރަކާތަށް ވެސް ދެމިފަ. ހަމަ އެގޮތަށް ޣުންނަ ކުރަންޖެހޭ ތަންތާގަ ތިން ހަރަކާތަށް ޣުންނަ ކުރާ އެއްތަނުގަ ކޮށްފަ އަނެއްތަނުގަ ހަތަރު ހަރަކާތަށް ފަސް ހަރަކާތަށް ޣުންނަތައް ދިގުވެގެން ވެސް ގޮއްސަ އެބަހުރި. އެހެންމަ އެކަހަލަ ކަންކަމަށް ކުރިއަށް ކިޔެވުން، ކުރިއަށް ހުރިތާގަ ފަރިތަ ކުރާއިރު ސަމާލުކަން ދޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން މީގެ އިތުރުން އަކުރު އަދާކުރުމުގަ އަކުރުގެ ސިފަތައް ދިނުން. އަޅުގަނޑު ވަރަށް މި ގިނައިން ތިބޭފުޅުންނަށް ދެންނެވިފަ އޮތް ވާހަކައެއް މީ، އަކުރު އަދާކުރާއިރު ޢަރަބި ވަންތަ ރީތިކޮށް އަކުރު އަދާކޮށް އަކުރުގެ ސިފަ ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް މަޚްރަޖުން އަކުރު އަދާކުރެވިދާނެ. އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން. ޒާ ސީން ޞާދު ކިޔާއިރުގަ، ޒާޔާ ސީނާ ޞާދަކީ އެއް މަޚްރަޖަކުން އަދާކުރާ ތިން އަކުރު. އެއް ގޮތަކަށް އަކުރު އަދާކުރަނީވެސް. އެކަމު މި އަކުރުތައް ތަފާތުވަނީ އަކުރުތަކަށް ދޭ ސިފަތަކުން. ސީނާ ޞާދަކީ ދުލުގެ ފަހަތް ތިރިކޮށްގެން ސީން އަދާކުރާނީ، ދުލުގެ ފަހަތް މަތިކޮށްގެން ޞާދު އަދާކުރާނީ. އެކަމު ވަރަށް ގިނަ ކުދިންގެ ހަމަ އެންމެ ގިނަ އެއް އަކުރު ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ޞާދު އަދާކުރާއިރުގަ އައްޞަލާތު، ޞަލާތު. އެގޮތަށް ޞާދު، ޞާ އެބަ އާދޭ ޞާދުގެ އަޑު، އެކަމު ސިފަ މަދުވާތީ، ޞާ އެ އަންނަނީ، ޞާ އެ އަޑު ނާންނަނީ. އެހެންމަ އެކަހަލަ ކަންކަމު، މި ޞާދުގެ އިތުރުން ތާޔާ ޠާ، ޘާޔާ ޛާލް، މިކަހަލަ އަކުރުތައް، ހަމްޒާ އަކުރު، ހާ، އެ އަކުރުތައް ސިފަ ނުދެވި އަކުރުގެ އަޑު ފުރިހަމަ ނުވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. އެހެންކަމުން މި ދެންނެވި ކަންކަމަށް ޖުމްލަކޮށް ވިސްނާގެން ކުރިއަށް އޮތް ތާގަ ތި ދަރިވަރުންނަށް ލިބޭ ތަމްރީނުތަކާ އެއްކޮށް، ފަނޑިޔާރުގެ ފަރާތުން އަޅުގަނޑުމެން އެންމެ ފަހު ކަމަކަށް ދަންނަވާލަން އޮތީ، ގިނަގިނައިން ކިޔަވާ، ގިނަގިނައިން ފަރިތަ ކުރާ ކުދިންތަކަކަށް ތިކުދިން ވާށޭ. ހަމައެކަނި ޤުރުއާން ކްލާހުގަ ނުވަތަ ހަމައެކަނި ސްކޫލްގެ ޤުރުއާން ގަޑީގަ، އަދި ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންގެ ކައިރީގަ އަޅުގަނޑުމެންގެ މަންމަ ނުވަތަ ބައްޕަ އިނދެގެން ކިޔަވާ ކުދިންތަކަކަށް އަޅުގަނޑުމެން ނުވާށޭ. އަޅުގަނޑުމެން އަމިއްލައަށް ގިނަ ވަގުތު ޤުރުއާން އަޑުއެހުމާ، އެއާ މެދު ވިސްނުމާ، އަޅުގަނޑުމެންގެ ޤުރުއާން ކިޔެވުމުގެ ހުނަރު ތަރައްޤީ ކުރުމަށް މަސައްކަތް ކުރާ ބައެއްކަމުގަ، ކުދި ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާށޭ. އަޅުގަނޑާއެކު މި މުބާރާތުގަ ފަނޑިޔާރުކަން ކުރެއްވި އަނެއް ދެ ފަނޑިޔާރުންގެ ވެސް އިޒުނަޔާއެކު އަޅުގަނޑު އެންމެ ފަހު ވާހަކަ ދަންނަވާލާނަން. މި ފުދޭވަރަކަށް ޒުވާން އުމުރުގެ ދެ ފަނޑިޔާރުން ގިނަ ކުދިންނަށް އެނގެން ވެސް އެނގޭނެ. އެ ދެ ބޭފުޅުންނަކީ ވަރަށް ފަހުން ރާއްޖޭގަ ބޭއްވި ވަރަށް ބޮޑު ޤުރުއާން މުބާރާތެއްގެ ވަރަށް ފުރިހަމަ ކާމިޔާބުތަކެއް ހޯއްދަވާފަ ތިބޭ އެ ދެ ބޭފުޅުން. އެ ދެ ބޭފުޅުންނަކީ ވެސް، އެ ދެ ބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑަށް އެނގުނު ގޮތުގަ ހަމަ ގިނަ ގިނައިން އަމިއްލަޔަށް ޤުރުއާން އަޑުއަހައިގެން، އެއާމެދު ވިސްނާގެން، ޤުރުއާންގެ ރާގުތަކާ، ތަޖްވީދުގެ ހަމަތަކާ، އެ ހުރިހާ ކަމަކާމެދު ގިނައިން ވިސްނާ، އޭގެ ފިކުރުކޮށްގެން، އޭގަ އެ ވާގޮތެއް، އެ ކިޔަވާ ގޮތްތައް ދެނެގަނެގެން ދަސްކުރި، ބޮޑަށް ދަސްކުރި. އެ މުދައްރިސުންގެ އެހީތެރިކަން ވެސް ބޭނުންވާނެ. އެކަމަކު، ބޮޑަށް އެ ދެ ބޭފުޅުންނަކީ ވެސް ހަމަ އެގޮތަށް ކިޔެވުން ތަރައްޤީ ކުރައްވަން ތިއްބެވި ދެ ބޭފުޅުން. އެހެންމަ އެކަންކަމުން ވެސް ތަޖުރިބާ ހޯއްދަވައިގެން އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން މީގެ ކުރި، މި ފަހަށް އަޅުގަނޑުމެންނާ، ނުވަތަ އަޅުގަނޑުމެން ތިން ބޭފުޅުންނާ ވެސް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، ހުރިހާ ކުދިންގެ ކިޔެވުން ވެސް މިދެންނެވި ކަންކަން މިހާރަށްވުރެ ރަނގަޅުކޮށް ކުރިއަރާފަ ހުންނާނެ ކަމަށް. އަދި މި ފުރުސަތުގަ މިފަދަ ފުރިހަމަ މުބާރާތެއް، ފުރިހަމަ އަޅުގަނޑު މި ދެންނެވި ހަމަ ވަރަށް ފުރިހަމަ މުބާރާތެއް އިންތިޒާމު ކުރެއްވި ކަމަށްޓަކާ މި މުބާރާތް އިންތިޒާމު ކުރައްވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ޚާއްޞަ ޝުކުރަކާ މިފަދަ ކާމިޔާބު މުބާރާތެއް ކާމިޔާބު ވުމުގެ މަރުޙަބާވެސް އަޅުގަނޑު ރައްދު ކުރަމުން، މި މުބާރާތް އެފަރާތަކަށްޓަކާ ތަޚްޞީޞް ކުރާ، މަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޔޫޝައު. ދެން ކުރިއަށް ދާނީ މި މުބާރާތް އިންސާފުކޮށްދިން ފަނޑިޔާރުންނަށް ހަނދާނީ ލިޔުން ދިނުން. ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، ބައުކަލޯގެ ބޯޑް މެމްބަރު އަޙްމަދު މަސީޙުގެ އަރިހުން އެދެން. އަލްފާޟިލް އަޙްމަދު މަސީޙު. ފަނޑިޔާރު ޔޫޝައު ޙަސަން. ފަނޑިޔާރު އަލްފާޟިލް މުޙައްމަދު ސާއީ މުބާރަކް. ފަނޑިޔާރު އަލްފާޟިލް ޔައިޝް މުޙައްމަދު ނިޔާޒް. ޝުކުރިއްޔާ އަޙްމަދު މަސީޙް. ދެން ކުރިއަށް ދާނީ މި މުބާރާތުގަ ބައިވެރިވި ކިޑް ސްޓޭޖްގެ ދަރިވަރުންނަށް ދެވޭ ހާއްސަ އިނާމް، ހަނދާނީ ލިޔުން އަދި ހިތްވަރު ދިނުމުގެ އިނާމާ އެހެނިހެން ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން އަދި ހިތްވަރު ދިނުމުގެ އިނާމް ދިނުން. ހާއްސަ އިނާމް، ހަނދާނީ ލިޔުން އަދި ހިތްވަރު ދިނުމުގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، ބައުކަލޯގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އަނީސްގެ އަރިހުން އެދެން. އަލްފާޟިލް މުޙައްމަދު އަނީސް. ޝާފިން ޢަލީ ސިމާ. ހާޖަރް ބިންތު ޙަސަން ޒަރީރް. މަރިޔަމް މިޝްކާ މުޢާޒް. ފާތިމަތު ނަޒާހާ ބިންތު މުޙައްމަދު. އުސައިދް ބިން ޙަސަން ޚާލިދު. ޒުލްކިފްލީ ބިން މުޙައްމަދު އަޙްމަދު. ސައުދާ ޙުސައިން ސާދް. އައިލީން ބިންތު މުޙައްމަދު ޢަލީ. އަލާރާ ބިންތު ޢަބްދުﷲ. މަރިޔަމް ލައިލީ ޢަބްދުއްރަޙްމާން. ޔޫސުފް ދާނިޝް ބިން ޠޯހާ. މުޙައްމަދު އަޙްޝަމް އަޙްމަދު. ޝަނުމް އަޙްމަދު ޝާން. އިބްރާހީމް މާވިން. އަލައްޔާ ބިންތު ޢަބްދުﷲ. ޝުކުރިއްޔާ އަނީސް. މި މުބާރާތުގަ ބައިވެރިވި ދަރިވަރުންނަށް ދޭ ހަނދާން ހިތްވަރު ދިނުމުގެ އިނާމު ހަވާލުކޮށްދެއްވުން އެދި، ޓީކޭއެފްގެ ނާއިބް ރައީސް ޢަބްދުﷲ ޒިފާންގެ އަރިހުން އެދެން. އަލްފާޟިލް ޢަބްދުﷲ ޒިފާން. މުޙައްމަދު އާކިފް ބިން ސާދް. ނާއިކް ބިން ޔަޒީދު. މަރިޔަމް އަލައިޒާ ގާސިމް. އައިޝަތު ލައިބާ މުޙައްމަދު އަރީފް. ސިމަކް އަލީ ސިމާ. އައިޝަތު އާލް އަލީ ހާރޫން. ސާޝާ މުޙައްމަދު ޢައްބާސް. ޒައިން އާދިލް ޙުސައިން. އާޔަތް ނޫރް ބިންތު އާދަމް ޙަސަން. ލޫޠު ޙަސަން އިބްރާހީމް. ކިޔާނާ އަޙްމަދު ޢަލީ. ޝުރައިޙް ބިން މުޙައްމަދު. ޔާން ޢަލީ އިބްރާހީމް. ޔާނާ ޢަލީ އިބްރާހީމް. ފާޠިމަތު ޠޫބާ މުޙައްމަދު ޢަރީފް. ޝުކުރިއްޔާ ޒިފާން. މި މުބާރާތުގަ ބައިވެރިވި ދަރިވަރުންނަށް ބައުކަލޯގެ ފަރާތުން ދެވޭ ހިތްވަރު ދިނުމުގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، ބައުކަލޯގެ ބޯޑް މެމްބަރު ހުސެން އާޒިމްގެ އަރިހުން އެދެން. ހުސެން އާޒިމް. ޒައިޝާ އަލީ ނަސީރު. އަރްހަމް ބިން މުޙައްމަދު އަކްރަމް. ޒީކް ބިންތު ޖާދުﷲ. އައިޝަތު ނާޔާ ބިންތު މުޙައްމަދު. މުޙައްމަދު އަޝްކާން ބިން އާދަމް. ލިވިޔާ މުޙައްމަދު. އައިޝަތު ޔޫލިން ރިޔާޒް. ނަޒާހާ ބިންތު މުޙައްމަދު. ޔަޒްދާން މުޙައްމަދު ޙަސަން. އާދަމް މީރާން އަޙްމަދު ސިމާން. އަލާ ބިންތު އިބްރާހީމް އަރީފް. ޙުސައިން ކައިލް އިބްރާހީމް. އާޔާ ބިންތު ޙަސަން ޚާލިދު. އާމިނަތު އުޔައިނާ. މުޙައްމަދު ޝަރޫފް އަޙްމަދު. ޝުކުރިއްޔާ އާޒިމް. މި މުބާރާތުގައި ބައިވެރިވި ދަރިވަރުންނަށް ހިތްވަރުދިނުމުގެ އިނާމު ހަވާލުކޮށްދެއްވުން އެދި، ބައުކަލޯގެ ބޯޑް މެމްބަރު އަޙްމަދު އަނަސްގެ އަރިހުން އެދެން. އަލްފާޟިލް އަޙްމަދު އަނަސް. ޢަބްދުﷲ އާދި ޔާޝިރު. މުޙައްމަދު މަޢާލް މޫސާ. ޙަސަން ޝިހާދް ޝާހިދު. ލައިލް ޢަލީ ޝާމް. އައިޝަތު ލީން ނާޝިދު. އައިޝަތު މަލްކާ އިބްރާހިމް. ޢަލީ ޝައިނީ މުޙައްމަދު. މަރިޔަމް މަލާކް އިބްރާހިމް. މަރިޔަމް ސާރާ ބިންތު ޝިއުނީ. ޝަހުލާ އިސްޙާޤް މުޙައްމަދު. ޔަޒްކާ ބިންތު ޙުސައިން ޔަޒީދު. އާމިނަތު އައިޒަލް ޤާސިމް. ޢަލީ މާޒް ބިން މުޙައްމަދު. އާމިނަތު ނައުޝީން އަޙްމަދު. ފާޠިމަތު ޔުމްނު ރިޔާޒް. ޝުކުރިއްޔާ އަނަސް. މި މުބާރާތުގަ ބައިވެރިވި ދަރިވަރުންނަށް ދޭ ހިތްވަރު ދިނުމުގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، ބައުކަލޯގެ މެމްބަރު ފާއިގާ އަބްދުލް ބާރީގެ އަރިހުން އެދެން. އަލްފާޟިލާ ފާއިގާ އަބްދުލް ބާރީ. ނީމް އަޙްމަދު އިބްރާހީމް. ޢަބްދުﷲ ޔޫސުފް ބިން ޙާމިދު. އަނީކާ މުޙައްމަދު. އަލްވިން އާގިލް ޙުސެން. އަކްޔާން ބިން މުޙައްމަދު އަކްރަމް. އަޒްޔާން އަޙްމަދު ޢަލީ. އަލްޔާ އަމްޖަދު ޙުސައިން. މަރިޔަމް ލަހްޒާ ޠާހާ. މުޙައްމަދު ޝައުން އަޙްމަދު އަބޫބަކުރު. އައިޝަތު ޒީވާ ބިންތު ޝަފްޒާދު. އާމިނަތު މަލީހާ ޢަބްދުލް މުޙްސިން. އީޝަލް ޙަސަން ޙަލީމް ޢަލީ. އައިޝަތު މިންނާ އަޒްމީރް. މުޙައްމަދު ރިޔާން ރިޝާން. މަލްކާ ނޫރް އަޙްމަދު ފައިސަލް. ޝުކުރިއްޔާ ފާއިގާ. މި މުބާރާތުގަ ބައިވެރިވި ދަރިވަރުންނަށް ހިތްވަރު ދިނުމުގެ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، ބައުކަލޯގެ ސެކްރެޓަރީ އިބްރާހިމް ޖަޒްލާންގެ އަރިހުން އެދެން. އިބްރާހިމް ޖަޒްލާން. އުނައިޒަތު އަމްރާ ބިންތު އާސިމް. އަލާޔާ އަމްޖަދު ހުސެއިން. އަޙްމަދު މާން ބިން މުޙައްމަދު. ޒައިކް މުޙައްމަދު އިބްރާހީމް. އަލާއު އަމްޖަދު ހުސެން. އައިރާ ބިންތު މުޙައްމަދު ޢަލީ. އާނާ ބިންތު އިބްރާހީމް. އާމިނަތު އަމްނާ ބިންތު ސައީދު ނަޞީރު. ޢަބްދުﷲ ހާދީ ބިން ޙަސަން ޒަރީރު. އައިޝަތު ޔާޝާ އަޝްރަފް. އީން އަޙްމަދު އިބްރާހީމް. ނަވާރް އާދަމް އިބްރާހީމް. އައިޝަތު އަރްނުމް އަޙްސަމް. ލުޤްމާން އާދަމް އިބްރާހީމް. އިބްރާހީމް ޝައުން. ޝުކުރިއްޔާ ޖަޒްލާން. ދެން ކުރިއަށް ދާނީ ފަނޑިޔާރު މުޙައްމަދު ސާއީ މުބާރަކްގެ ހުށައެޅުމެއް. يا من صليت بكل الأنبياء، يا من في قلبك رحمة للناس، يا من ألفت قلوب الإسلام، يا حبيبي، يا شفيعي، يا رسول الله، بأمي وأبي فديتك سيدي، صلاة والسلام عليك يا نبي، حبيبي يا محمد، أتيت بالسلام والهدى محمد، حبيبي يا محمد، يا رحمة للعالمين يا محمد. يا من حليت حياتنا بالإيمان، يا من بجمالك علمت الإحسان، يا من نورت قلوبنا بالقرآن، حبيبي يا شفيعي يا رسول الله، بأمي وأبي فديتك سيدي، صلاة والسلام عليك يا نبي، حبيبي يا محمد، أتيت بالسلام والهدى محمد، حبيبي يا محمد، يا رحمة للعالمين يا محمد. شكرا. ޝުކުރިއްޔާ ސާއީ މުބާރަކް. ދެން ކުރިއަށް ދާނީ މި މުބާރާތުގެ ކީ ސްޓޭޖް ހަތަރެއް އަދި ތިނެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، ބައުކަލޯ ބޯޑް މެމްބަރ މުޙައްމަދު މާއިޒްގެ އަރިހުން އެދެން. އަލްފާޟިލް މުޙައްމަދު މާއިޒް. ކީ ސްޓޭޖް ހަތަރެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. މުޙައްމަދު ޝައުން އަޙްމަދު އަބޫބަކުރު. ކީ ސްޓޭޖް ހަތަރެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. އާއިޝަތު ޒީވާ ބިންތު ޝަފްޒާދް. ކީ ސްޓޭޖް 4ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރުޙޫމާ ރުގިޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމު. އީޝަލް ޙަސަން ޙަލީމް ޢަލީ. ކީ ސްޓޭޖް 3ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. ނީމް އަޙްމަދު އިބްރާހީމް. ކީ ސްޓޭޖް 3ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނައަށް ދެ ދަރިވަރަކު ހޮވިފައިވޭ. ދަރިވަރުންނަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. ޝުހްލާ އިސްޙާޤް މުޙައްމަދު. އާމިނަތު ނައުޝީން އަޙްމަދު. ކީ ސްޓޭޖް 3ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރުޙޫމާ ރުގިޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމު. ޢަލީ މާޒް ބިން މުޙައްމަދު. ޝުކުރިއްޔާ މާއިޒް. ދެން ކުރިއަށް ދާނީ މި މުބާރާތުގެ ކީ ސްޓޭޖް 2، ކީ ސްޓޭޖް 1 އަދި ފައުންޑޭޝަން ސްޓޭޖްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، އަލްމަރުޙޫމާ ރުގިޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން އަލްފާޟިލް އަޙްމަދު ޒިޔާދު އަރިހުން އެދެން. އަލްފާޟިލް އަޙްމަދު ޒިޔާދު. ކީ ސްޓޭޖް 2ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. އަލާ ބިންތު އިބްރާހީމް ޢާރިފް. ކީ ސްޓޭޖް 2ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. ޢާއިޝަތު ނާޔާ ބިންތު މުޙައްމަދު. ކީ ސްޓޭޖް 2ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރުޙޫމާ ރުގިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. ލިވިޔާ މުޙައްމަދު. ކީ ސްޓޭޖް 1ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. ސާޝާ މުޙައްމަދު ޢައްބާސް. ކީ ސްޓޭޖް 1ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ދަރިވަރަށް ދޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. އާއިޝަތު އާލް ޢަލީ ހާރޫން. ބަންގީގެ ވަގުތަށް ޖަލްސާ މެދު ކަނޑާލާނެ. ޖަލްސާ ކުރިއަށްދާނީ ބަންގިއަށްފަހު. ކީ ސްޓޭޖް އެކެއް އަދި ފައުންޑޭޝަން ސްޓޭޖްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން އަލްފާޟިލް އަޙްމަދު ޒިޔާދްގެ އަރިހުން އެދެން. އަލްފާޟިލް އަޙްމަދު ޒިޔާދް. މާފް ކުރައްވާ، ކީ ސްޓޭޖް އެކެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. ކިޔާނާ އަޙްމަދު ޢަލީ. ކީ ސްޓޭޖް އެކެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. ސާޝާ މުޙައްމަދު ޢައްބާސް. މި މުބާރާތުގެ ފައުންޑޭޝަން ސްޓޭޖިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނައަށް އެއްވެސް ދަރިވަރަކު ހޮވިފަ ނުވޭ. ފައުންޑޭޝަން ސްޓޭޖްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. އައިލީން ބިންތު މުޙައްމަދު ޢަލީ. ފައުންޑޭޝަން ސްޓޭޖްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. އަލާރާ ބިންތު ޢަބްދުﷲ. ޝުކުރިއްޔާ ޒިޔާދު. ދެން ކުރިއަށް ދާނީ މުބާރާތުގެ ކީ ސްޓޭޖް ހަތަރެއް، ކީ ސްޓޭޖް ތިނެއް، ކީ ސްޓޭޖް ދޭއް، ކީ ސްޓޭޖް އެކެއް އަދި ފައުންޑޭޝަން ސްޓޭޖްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް އިނާމް ހަވާލުކޮށްދެއްވުން. އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން އަލްފާޟިލާ ޢާއިޝަތު ފުރާތުގެ އަރިހުން އެދެން. އަލްފާޟިލާ ޢާއިޝަތު ފުރާތު. މި މުބާރާތުގެ ކީ ސްޓޭޖް ހަތަރެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ އަދި ދެވަނައަށް އެއްވެސް ދަރިވަރަކު ހާސިލްކޮށްފައެއް ނުވޭ. ކީ ސްޓޭޖް ހަތަރެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރްޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. އިބްރާހީމް ޝައުން. މި މުބާރާތުގެ ކީ ސްޓޭޖް ތިނެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ އަދި ދެވަނައަށް އެއްވެސް ދަރިވަރަކު ހާސިލް ވެފައެއް ނުވޭ. ކީ ސްޓޭޖް ތިނެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރްޙޫމާ ރުގިޔާ އަލީގެ އާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. އާއިޝަތު އަނުމް އަޙްމަދު. ކީ ސްޓޭޖް ދޭއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނައަށް އެއްވެސް ދަރިވަރަކު ހާސިލް ކޮށްފައެއް ނުވޭ. ކީ ސްޓޭޖް ދޭއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. އީން އަޙްމަދު އިބްރާހިމް. ކީ ސްޓޭޖް ދޭއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރްޙޫމާ ރުގިޔާ އަލީގެ އާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. ޢަބްދުލް ހާދީ ބިން ޙަސަން ޒަރީރް. ކީ ސްޓޭޖް އެކެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނައަށް އެއްވެސް ދަރިވަރަކު ހާސިލް ކޮށްފައެއް ނުވޭ. ކީ ސްޓޭޖް އެކެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން އަދި ޓްރޮފީ. އާނާ ބިންތު އިބްރާހިމް. ކީ ސްޓޭޖް އެކެއްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރްޙޫމާ ރުގިޔާ އަލީގެ އާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. އައިރާ ބިންތު މުޙައްމަދު އަލީ. ފައުންޑޭޝަން ސްޓޭޖްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ އަދި ދެވަނަ އެއްވެސް ދަރިވަރަކަށް ހާސިލް ކުރެވިފައެއް ނުވޭ. ފައުންޑޭޝަން ސްޓޭޖްގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ އަދި އަލްމަރްޙޫމާ ރުގިޔާ އަލީގެ އާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. މަލްކާ ނޫރް އަޙްމަދު ފައިސަލް. ޝުކުރިއްޔާ ފުރާތު. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް ހަނދާނީ ލިޔުމާ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، އަލްމަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން އަލްފާޟިލް މުޙައްމަދު ޙިޖާޒްގެ އަރިހުން އެދެން. އަލްފާޟިލް މުޙައްމަދު ޙިޖާޒް. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން ތިންވަނަ ހާސިލުކުރި ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ، ނޫން ވެލިދޫ އަސްދޫ، މަރުޙޫމް އަޙްމަދު ސަޢީދު، މަރުޙޫމް އާދަމް އާސިމް އަދި މަރުޙޫމާ ޢާއިޝަތު ނިޔާސާގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫން ވެލިދޫ މިރިހިމާގޭ އަލްމަރުޙޫމާ ޢަބްދުﷲ ޙަމީދުގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫން ވެލިދޫ އޯޝަން ވިލާ އާމިނަތު މުޙައްމަދު މަނިކްގެ ފަރާތުން ދެވޭ ފައިސާގެ އިނާމް، އަލްމަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. ޢާއިޝަތު ނާޔާ ބިންތު މުޙައްމަދު. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން ދެވަނަ ހާސިލްކުރި ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ، ނޫން ވެލިދޫ އަސްދޫ މަރުޙޫމް އަޙްމަދު ސަޢީދު، މަރުޙޫމް އާދަމް އާސިމް އަދި މަރުޙޫމާ ޢާއިޝަތު ނިޔާސާގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫން ވެލިދޫ މިރިހިމާގޭ އަލްމަރުޙޫމް ޢަބްދުﷲ ޙަމީދުގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫން ވެލިދޫ އޯޝަން ވިލާ އާމިނަތު މުޙައްމަދު މަނިކްގެ ފަރާތުން ދެވޭ ފައިސާގެ އިނާމް، އަދި އަލްމަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. ލިވިޔާ މުޙައްމަދު. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން މުޅި މުބާރާތުން އެއްވަނަ ހާސިލްކުރި ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ، ނޫން ވެލިދޫ އަސްދޫ މަރުޙޫމް އާދަމް ސަޢީދު، މަރުޙޫމް އާދަމް އާސިމް އަދި މަރުޙޫމާ ޢާއިޝަތު ނިޔާސާގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫން ވެލިދޫ މިރިހިމާގޭ އަލްމަރުޙޫމާ ޢަބްދުﷲ ޙަމީދުގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫން ވެލިދޫ އޯޝަން ވިލާ އާމިނަތު މުޙައްމަދު މަނިކްގެ ފަރާތުން ދެވޭ ފައިސާގެ އިނާމް، އެލެންޒާ މޯލްޑިވްސްގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، އަދި އަލްމަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. ޢަލީ މާޒް ބިން މުޙައްމަދު. ޝުކުރިއްޔާ މުޙައްމަދު ޙިޖާޒް. ނުބަލާ ކިޔުމުގެ ގޮފިން މުޅި މުބާރާތުން ވަނަވަނަ ހާސިލްކުރި ދަރިވަރުންނަށް ހަނދާނީ ލިޔުމާ އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، އަލްމަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ފާރޫޤް ޢަބްދުﷲގެ އަރިހުން އެދެން. އަލްފާޟިލް ފާރޫޤް ޢަބްދުﷲ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހާސިލްކުރި ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ، ނޫން ވެލިދޫ އަސްދޫ މަރުޙޫމް އާދަމް ސަޢީދު، މަރުޙޫމް އާދަމް އާސިމް އަދި މަރުޙޫމާ ޢާއިޝަތު ނިޔާސާގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫން ވެލިދޫ ލަކީ ހައުސް އަލްމަރުޙޫމާ ފާތިމަތު ޢަލީގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، އަދި އަލްމަރުޙޫމާ ރުޤިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް. އައިރާ ބިންތު މުޙައްމަދު ޢަލީ. ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހާސިލްކުރި ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ، ނޫނު ވެލިދޫ އަސްދޫ މަރުޙޫމް އަޙްމަދު ސަޢީދު، މަރުޙޫމް އާދަމް އާސިމް އަދި މަރުޙޫމާ ޢާއިޝަތު ނިޔާޝާގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫނު ވެލިދޫ ލަކީ ހައުސް އަލްމަރުޙޫމާ ފާތިމަތު ޢަލީގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމް، އަދި އަލްމަރުޙޫމާ ރުގިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމް. ޢަބްދުލް ހާދީ ބިން ޙަސަން ޒަރީރް. ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހާސިލްކުރި ދަރިވަރަށް ދެވޭ ހަނދާނީ ލިޔުން، ޓްރޮފީ، ނޫނު ވެލިދޫ އަސްދޫ މަރުޙޫމް އާދަމް ސަޢީދު، މަރުޙޫމް އާދަމް އާސިމް އަދި މަރުޙޫމާ ޢާއިޝަތު ނިޔާސާގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމް، ނޫނު ވެލިދޫ ލަކީ ހައުސް އަލްމަރުޙޫމާ ފާތިމަތު ޢަލީގެ ހަނދާނުގަ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމް، އަދި އެލެންޒާ މޯލްޑިވްސްގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމް، އަދި އަލްމަރުޙޫމާ ރުގިއްޔާ ޢަލީގެ ޢާއިލާގެ ފަރާތުން ހުށައަޅާފައިވާ ފައިސާގެ އިނާމް. ޢާއިޝަތު އަނުމް އަޙްމަދު އަޙްސަން. ޝުކުރިއްޔާ ފާރޫޤް ޢަބްދުﷲ. މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ޖަލްސާގެ އެންމެހާ ޙާޟިރީންގެ ޝަރަފްގަ ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރުކޮށްލުމެއް އޮތް ވާހަކަ ދަންނަވާލަން.